오케이. 그래서 넘버 28 카테고리 스토리 타이틀 The most beautiful thing. The most beautiful thing. 오케이. 먼저 쭉 읽어보겠습니다. 그렇지. This is an old Jewish story. This is an old Jewish story. Jewish. Okay. 그 다음에 계속해서 God sent the angel Gabriel to the earth. God sent the angel Gabriel to the 예? 다시 God sent the angel Gabriel to the earth. God sent the angel Gabriel to the earth. Okay, the angel이죠. The angel 아니고요. 계속해서 God gave him an important task. An important task. It was to find the most beautiful thing on the earth. It was to find the most beautiful thing on the earth. Gabriel looked all over the earth. Gabriel looked all over the earth. Gabriel looked all over. Yeah! 똑바로 안 해? 왜요? 왜 안 돼요? Gabriel looked all over the earth. All over the earth. He finally chose the three most beautiful things. The three most beautiful things. The first was a rose. The first was a rose. The second was a baby smile. The second was a baby smile. And the third was a mother's love. And the third was a mother's love. It took Gabriel a long time. It took Gabriel a long time to go back to heaven. To go back to heaven. When he returned. When he returned. The flower was already dead. The flower was already dead. The baby was no longer a baby. The baby was no longer a baby, but a young man. But a young man. But the mother's love was the same. But the mother's love was the same. Beautiful and true. Beautiful and true. Just like before. Just like before. A mother's true love is always beautiful. A mother's true love is always beautiful. It always was and always will be. It always was and always will be. 됐습니까? 오케이, 수고했습니다. 아니야, 채빈아, 너 그거 틀렸는 거 고쳐서 나한테 내야 돼. 지금 매길까요? 지금 매기는 게 아니고 지금 고치. 네가 뭔 재주로 매길래? 뭐 답지 있어? 네. 틀렸다고 한 것들 쭉 검토해보고 다시 한번 고쳐서 선생님한테 냅니다. 오케이. 그래서 단어는 안 해도 다 알겠지요? 그래서 소소하게 하겠습니다. 오케이. 그래서 제목에 뭐가 뭐 누렇게 막 칠해져 있네요. 오케이. 이 더가 도대체 왜 있어야 되는지 얘기 좀 해주세요. 됐습니까? 왜? 왜 없으면 안, 없으면 왜 안 돼? 오케이. 그 다음에는, 아름다운하고, 그 다음에 더 아름다운하고, 그 다음에 가장 아름다운. 이 표현 어떻게 하는지 얘기해 주시고요. 아름다운, 더 아름다운, 가장 아름다운. 그 다음에 This is an old Jewish story. 오케이. 그래서 여기에 이 녀석은 지금 품사가 뭔지 됐습니까? 얘 품사가 뭔지 그 다음에 이 녀석의 명사형은 뭔지 주이씨의 형, 뭐, 주이씨는 무슨 씨인지, 그 다음에 이 녀석의 명사형이 있는데, 명사형이 뭔지. 오케이, 그 다음에, 잠깐만. 가시 몇 번 나오지? 가시 한 두 번밖에 안 나오나요? 네. 알겠습니다. 자, 센트는 원형이 뭐예요? 샌드. 샌드, 샌트, 샌트죠. 그 다음에 to the earth. The angel Gabriel to the earth. God gave him an important task. 힘에 대한 얘기.
그 다음에 이 문장이 몇 형식인지. 'God gave him an important task'가 몇 형식 문장? 됐습니까? 그 다음에 잇에 대한 얘기. 잇에 대한 얘기하면 숫자가 몇 개 붙죠? 세 개 붙죠. 1, 2, 3 중에 뭐냐? 됐습니까? 그리고 만약에 1번이라면 뭐 대신 왔느냐? 잇에 대해서 또 필기해야 됩니까? 잇의 종류가 세 가지 있죠? 인칭 대명사. 다시 말해서 뭐라고 해석되며 그것이라고 해석되며 뭐 대신 온 거죠. 두 번째 it은 비인칭 주어 it. It is cloudy. 흐리다 이런 거 얘기. 날씨 얘기하거나 it is 9 o'clock. 9시다. 날씨가 어떻거나 시간이 몇 시거나 얘기할 때 해석하지 않는 뜻이 없는 거였죠. 그 다음에 세 번째는 뭐? 가주어. 2번하고 똑같은 점은 마찬가지 뭐가 없는데 뜻은 없는데 근데 계속 뜻이 없는 게 아니고 저 뒤에 가면 진짜 주어가 있는 it. 됐습니까? 그래서 그 it자리에 진짜 주어를 해석해서 집어넣는 게 자연스러운 해석이 됩니다. 예, 안녕히 가세요. 예, 안녕히 가세요. 됐습니까? 그 중에 뭐냐? 그리고 첫 번째 it이라면 뭐 대신 왔느냐? 됐습니까? 그 다음에 to find에 대해서는 숫자 몇 개? 네 개. 그렇죠. 원래 이제 다섯 개, 여섯 개까지 배웠죠. 뭐 계속해서 네 개만 뭐 네 개만 해도 충분합니다. 다음에 give a look to all over the earth. Okay, all over the earth는 어떤 질문에 대한 대답인지. All over the earth는 어떤 질문에 대한 대답인지 됐습니까? 그 다음에 그 이것과 연결된 게 이 문장이 몇 형식 문장인지. Gabriel looked all over the earth가 몇 형식 문장인지. 그 다음에 he finally chose the three most beautiful things. Finally 뜻이 뭐예요? 마침내 마지막으로 결국에는 뭐 이런 뜻이죠. chose는 원형이 choose의 삼삼배신 choose. 그렇죠. 이제 여러분들 2학년 올라가자마자 첫 문법이 뭐냐면 현재 완료 시제예요. 그러니까 현재 완료 시제는 동사의 세 번째 녀석을 꼭 알고 있어야지만 할 수 있는 문법입니다. chosen. 오케이. 그 다음에 여기서 the first was a rose, the second was a baby's smile, and the third was a mother's love. 오케이. 그래서 여기는 뭐 여기 생략된 말이 있긴 한데 first 뒤에 생략된 말, second 뒤에 생략된 말, third 뒤에 생략된 말이 있긴 한데 뭐 그건 뭐 잘 알겠죠. Mother was a second baby's smile, and the third was a mother's love. 오케이. 그 다음 계속해서 It took Gabriel a long time to go back to heaven. Okay, 그래서 여기서는 똑같은 얘기가 일단 나오겠죠. Okay, 잇에 대한 얘기. 그 다음에 take가 took은 원형이 take죠. take의 삼단변신 take took taken. 그 다음에 to go back 이거 1, 2, 3, 4 중에 뭐냐. 그 다음에 to heaven 1, 2, 3, 4 중에 뭐냐. 오케이. 그래서 it은 1이냐 2냐 3이냐 그 다음에 to go back 1이냐 2냐 3이냐 4냐 그 다음에 to have은 1이냐 2냐 3이냐 4냐 그 다음에 take에 대해서는 take의 뜻이 되게 많은데요 여기서 무슨 뜻으로 쓰였는가 여러가지 의미와 와 여기서의 의미 이 문장에서의 의미
다음에 when he returned the flower was already dead. 에서는 뭐 when이 여러분들 배운 거 몇 가지 when을 배웠습니까? 그렇죠. 두 가지 배웠죠. 1번이냐 2번이냐. 뭐 he는 전에는 했는데 뭐 지금 he 너무 쉬워서 할 필요 없을 것 같고요. 그 다음에 the flower가 가리키는 게 뭔지 됐습니까? the flower가 가리키는 것이 무엇인지. 그 다음에 테드에 대해서는 테드의 품사와 첫 번째 질문, 이 녀석의 품사는 무엇인가? 무슨 씨인가와 그 다음에 애의 동사형과 그 다음에 명사형은 각각 무엇인지. 데드의 품사는 무엇인가 그 다음에 데드의 동사형과 데드의 명사형은 관련어 찾기입니다. 관련어 찾기, 파생어 찾기. 그 다음에 노란 거의 뜻이 뭐예요? 노란 거의 뜻이 뭐예요? 예, 노란 거. 아, 노란 거. 예, 노란 걸. 아, 더 이상 뭐 그렇죠. 더 이상 뭐 아니다. 오케이, 여기는 제가 설명 좀 하고요. 오케이. 그 다음에, 노란 거의 뜻을 알고 있으니까, 여기 조사하기 말고 제가 설명할 거. But a mother's love was the same, beautiful and true. 오케이, true에 대해서는 true의 품사와 true의 품사와 그 다음에 애의 명사형 true의 품사는 무엇인가 그 다음에 부사형 true의 품사는 무엇인가 true의 명사형은 무엇인가 true의 부사형은 무엇인가 그 다음 just like before가 뭔 뜻이에요 just like before Just like before가 무슨 뜻이에요? 마치 전처럼. 그 다음에 A mother's true love is always beautiful. It always was and always will be. 그래서 일단 it이 1, 2, 3 중에 뭐냐 하고 만약에 1이라면 뭐 대신 왔는가? 아까 전에 It took Gabriel a long time to go back to heaven도 마찬가지입니다. 1이라면 2칭 대명사라면 뭐 대신 왔는지 꼭 얘기해 주셔야 됩니다. 그 다음에 was 뒤에 생략된 말이 무엇인가 그 다음에 will be 다음에 생략된 말이 무엇인가 뭔가가 지금 생략됐죠. It always was and always will be. 됐습니까? 자, 그 다음에 제가 설명하기로 한 거 한 가지는 뭐냐? 여기에 일단 노란 거가 써 있어서 조금 여러분들 눈에 달라 보일 수도 있겠지만 노란 거는 결국 기본적으로 뭐하고 똑같냐면 노란 거는 기본적으로 짧은 단어, 한 단어 뭐하고 같겠어요? not하고 같죠. 거의 같은 뜻이죠. 그래서 내가 설명한 건 뭐냐 하면 not A but B에 대한 얘기입니다. not A but B. Not A, but B. Not A, but B는 뭔 뜻이냐? A가 아니라 B. 이 뜻입니다. Not A, but B는 A 말고 B. 됐습니까? 그러니까 뭐 이렇게, 뭐 예문으로는 이렇게 간단하게 보면 되겠죠? 여기다 not을 집어넣으면 이렇게 되겠네. 나는 이것을 싫어하지만 그것은 저것은 마음에 든다. 난 이건 마음에 안 들고 저건 마음에 들어라는 뜻이죠. I don't like this but that은 이거는 not이지만 that은 동그라미다. 이건 x지만 이것은 not에 걸리지만 이것은 not에 걸리지 않는다. 그러니까 이거는 마음에 안 들고 저건 마음에 들어. 됐습니까? 그러면 요건 조금 더 심화에 들어가서
여기다가 비동사를 넣어야 되는데요. 네. 그렇죠? 그러면 비동사는 뭐가 들어가야 될까? is가 들어가야 되겠죠. 그렇죠? Not I, but she is a doctor. 이건 뭔 소리예요? 나는 의사가 아니지만 그녀는 의사다. 오케이, 그렇게 어렵게 해석할 필요 없고, 나 말고 그녀가 의사다. 그럼 누가 의사라고 얘기하는 거야? 그녀. 그렇죠. 그러면 she한테 맞춰줘야 되겠죠. 그렇죠? 그럼 뭐 그녀 말고 내가 의사야 할 때는 not she but I am a doctor 이렇게 가져야 되겠죠. 맞습니까? 자, 지금 not a 법비는 그렇게 안 어려워요. not a 법비는 그렇게 안 어려운데 이게 병렬 구조라고 하는 문법이 있는데요. 나중에 뭐가 나오냐면 됐다. 저 요거만 하겠습니다. 그러니까 과학 생각나나요? 전기 배웠나요? 어? 몇 학년 때? 아, 초등학교 때? 중학교 되면 또 나와요. 되게 재밌습니다. 저항도 구하고요. 그쵸? 완전 재밌습니다, 저항. 저항 구하고 막, 얼마나 재밌는데. 복합 저항이 몇 옴이니까, 여기에는 3V짜리 건전지를 직렬로 두 개 연결하면 6V 되니까 흐르는 전류 값이 얼마다, 이런 거. 완전 재밌는데. 못하네요. 오케이. 그 다음 계속해서 29가 나오는데, 아, 참, 그 다음에, 여기 다 나와 있네요. Grammar to know. 오케이. 그래서 it takes 사람 시간 to 부정사라고 되어 있는데요. 오케이. 뭔 소리냐. 야, take가 여러 가지 뜻이 있는데, 뭐 하다? 여기서 영어스럽게 설명하겠습니다. take가 여러 가지 뜻이 있는데, 뭐 하다? 가져가다라는 뜻입니다. 가져가다. 그러니까 가져가 버린다. 누구에게 무엇을, 어떤 사람에게 시간을 뺏어간단 말입니다. 어떤 사람이 가지고 있었던 시간을 가져가는데 누가 가져가느냐 하면 to do 하는 것이, 어떤 행동하는 것이 누구에게 어떤 시간을 가져간다는 뜻이기 때문에, 그래서 우리말스럽게 하면 A가 to do에 행동하는데 얼마 얼마의 시간이 걸린다는 뜻이고요. 같은 표현이 it takes 시간, 그것이 가져가 버린다. 뭘 가져가 버린다? 시간을 가져가 버린다. 그 다음에 누가 뭐 하는 것, 이렇게 된 겁니다. 누가 뭐뭐 하는 것이 어떤 시간을 가져가 버린다. 그러니까 누가 뭐 하는데 시간이 얼마 걸린다, 이런 뜻입니다. 네. 여러분들 to 부정사의 의미상의 주어는 수업을 안 했죠? 네. 이건 의미상의 주어가 있는 문법인데 일단 의미상의 주어 나오면 그때 다시 설명하겠습니다. 오케이. 그래서 it takes me, 그것이 가져가 버린다. 누구한테서? 나에게서. 얼마를 가져가 버린대? 10분을. 뭐 하는 것이 학교까지 걸어가 온 것이. 그렇습니까? 그럼 이 it은 뭐 하는 it이겠어요? 그렇죠. 가주어죠. 그러면 여기에 가져가는 게 뭐예요? 가져 누가 나한테서 10분을 가져갑니까? 학교까지 걸어가는 것이 가져가는 거죠. 그러니까 to walk to school이 뭐다? 진주어죠. 가주어, 진주어 구문입니다. 학교까지 걸어가는 것이 takes, 가져가 버린다. 누구한테서? 나한테서. 무엇을? 10분을. 됐습니까? 그럼 몇 형식 문장이 이게? 그렇죠. 4형식 문장이죠. 이거 me는 어떤 질문에 대한 대답이야? whom. 얘는 어떤 질문에 대한 대답이야? what. 이건 무슨 목적어? 간접 목적어, 직접 목적어. 그래서 얘는 4형식 문장인 거죠. 4형식 문장을 몇 형식으로 바꾸고 있어? 3형식. 3형식으로 바꾸는데 전치사 뭐가 사용되고 있다? for. 누구처럼? make나 by처럼 for를 사용하는 경우죠. 됐습니까? 4형식이 3형식으로 전환되고 있는 거네요. 근데 이 과정에서 전치사 take는 뭘 쓴다? for를 쓴단 말입니다. by나 make처럼. 그니까, 가져가 버린대요. 뭐를 가져가냐? 10분을. 누구에게서? 나에게서. 뭐 하는 것이? 학교까지 걸어가? 것이. 오케이. 그 다음에 여기에 시간만 올 수 있는 게 아니고 뭐가 올 수 있냐? 돈이 올 수 있어요. 됐습니까? 어떤 행동하는데 돈이 얼마 들었습니다. 이런 거 얘기할 때도 이 구조를 쓸 수 있습니다. 여기 꼭 시간뿐만 아니라 뭐, 돈도 올 수가 있어요. 됐습니까? 뭐 $10 들었어. It took me $10. 네.
그쵸? 네. 저 모자 사는 거 to buy that hat 이런 식으로도 됐습니까? 네. 오케이, 졸리신가요? 아니요. 더워요. 저 비행 사는 게 더워요. 알겠습니다. 오케이, 학원 난방 오프. 오케이. 그래서 그런 것들이 여기 어디 나오죠, 그쵸? 실행이요, 실행이. 시끄럽고요. 여기 나와 있잖아요. 오케이. 그래서 어쩌고 저쩌고 어쩌고 저쩌고. 오케이. 그래서 is there a man named David Brown in this village? 하고 있네요. Is there a man named David Brown in this village? 얘는 제가 설명해야 될 것 같네요. 오케이. 그래서 내가 설명한다고 그래놓고 왜 초록색이지? 하늘색이 아니에요. 설명하겠습니다. 자, 네임이 이 꼬라지가 됐단 얘기는 원래 모습이 뭐가 있었는데? 네임이 있었는데 3단 변신 어떻게 하고 네임, 네임드, 네임드 하고 있다. 형태적으로는 이렇게 되고 그 다음에 네임의 뜻이 뭔데? 이름을 붙이다. 오케이. 그러면 이 네임 가지고 사용하는 구조는 제일 대표적인 구조가 뭐가 있었어요? 네임 A, B고 그렇죠? 뜻은? A를 B라는 이름을 붙여. So? So A is B. 그래서 이거 몇 형식의? 5형식의 A, B, C 중에? A 할 때 나왔던 녀석이죠. 자, 근데 얘가 이름을 붙이다면 얘는 과거형이니까 네, 두 번째 네임드의 뜻은? 이름을 붙였다고요. 네. 그러면 얘를, 얘는 무슨 뜻이게? 이름이 붙여진 이 뜻이죠. 됐습니까? 왜 이런 뜻이 되냐면 입장 바뀐 어떤 시가 되니까 내가 얘한테 컵이라고 이름을 붙였어. 그쵸? 그러면 나에 의해서 뭐, 얘 입장에서 얘기하면 얘는 나에 의해서 뭐라고 이름 붙여진? 컵이라고 이름 붙여진. 이름이 컵인 하면 되겠죠. 됐습니까? 내가 얘를 발명했잖아. 발명하고 내가 컵이라고 이름 붙였거든요. 그래서 여러분들 이거 컵이라고 부르는 거죠? 아니요. 예, 아니, 안 썼네. 됐습니까? 오케이. 그래서 이 친구는 이 2번이겠냐, 아니면 3번이겠냐라고 묻힌 다음에 얘가 바로 3번이고. 그래서 is there a man? Is there 하면 듣자마자 거기에 있다. 있냐? 라고 묻는 거죠. 대여지가 있냐? 라고. 근데 뭐가 있냐 한 거야. 그렇죠. 남자가 있냐? 라고 한 거죠. 남자. 남자는 남자인데 어떤 남자? 데이비드라고. 그렇죠. 이름이 데이비드 브라운인. 지가 저 동이 태어나면서 내 이름은 신동이다 이랬습니까? 아니요. 아니죠. 네. 네 이름 네가 붙인 거야. 이름 붙여진 거야. 그렇죠. 그러면 데이비드 브라운도 지 이름 지가 붙였겠어. 얘 엄마 아빠가 붙여줬겠어. 얘 엄마 아빠. 그렇죠. 그러면 이 맨이 이름을 붙인 거야. 붙여진 거야. 붙여진 거야. 얘가 이걸 한 거야. 당한 거야. 당한 거예요. 그러니까 여기에 뭐가 못 오느냐면 네이밍이 못 온단 말이죠. 저 이름 붙인 남자야, 이름이 붙여진 남자야. 이름이 붙여진 남자. 그렇죠. 여기서 네이밍이 그래서 못 오는 겁니다. 네. 됐습니까? 그 다음에 계속해서 우리가 서울까지 가는데, 그러니까 무엇이 서울 가는 것이 우리에게서 뭐를 가져가 버렸다? 다섯 시간을 가져가 버렸다라는 무슨 시제 문장이에요? 무슨 현재 시제? 왜 팩트니까? 됐습니까? 어디 사는 사람일까? 부산. 부산 좀 살겠죠. 5시간 걸리려 그러면. 됐습니까? 오케이. 우리는 한 몇 시간 걸립니까? 2-3시간. 그렇죠. 우리는 한 2-3시간 정도 걸리죠. 됐습니까? 네. 좀 돌아다니셨나봐요? 네? 네. 그러시군요. 오케이. 그 다음 29입니다. 왜요? 일단 쭉 하고 가죠. 오케이. 그래서 number 29. Category? Counseling. Title? Help me. Counseling 뭐예요? 상담. 상담이죠. Okay. 읽어보겠습니다. 다 같이. Dear Advice Auntie. Dear Advice Auntie. I have a little sister. She's 12. And I am 14. She's the baby of the family. She's the baby of the family. She has no manners. And doesn't listen to anyone. Mom's always buying her video games. And nice clothes.
and nice clothes. But she never buys me anything. As soon as I get home. Mom just talks about my school grades. That hurts me terribly. Why don't I have the love that she gets? Okay, 그다음 계속해서 Dear Sarah. Sad Sarah였고요. 아까는 참. 그다음 Dear Sarah. I understand. How you feel? I felt the same way. When I was young. Your sister is 12. So she is getting into her teenage years soon. Her body and feelings are probably changing a lot. It's a difficult age. I'm sure. Your mother knows it. And that's why she's paying more attention to her. Why don't you tell your mother how you feel? If you don't want to talk to her, why write her a letter? If she realizes she is hurting you a lot, she may change her actions. Advice auntie. Okay. 그래서 얘기를 벌써 해? Grammar 2 먼저 할게요. Grammar 2 넘. Okay. 그래서 얘는 1, 2, 3, 4 중에 뭐죠? 형용사. 그렇죠. 어떤 문법? 알아야 할 문법. 투 부정사의 형용사의 문법이네요. 자, as soon as 주어 동사입니다. 네. 그래서 주어가 동사 하자마자 이 말이죠. 주어가 얼어 죽자 마자. 재미없네요. 됐습니까? 오케이. 그래서 as soon as는 뭐 덩어리란 얘기입니까? 이게 결국 접속사 덩어리다. 오케이. 그러면 예문이 as soon as I left home it began to rain 하고 있네요. 그러면 내가 집을 떠나자마자 뭐 하기 시작했다? 비 내리기 시작했다. 어떤 질문에 대한 대답이죠 이거? When. 그렇죠. When에 대한 대답이죠 이거. 언제 비 내리기 시작했니? 내가 집을 떠나자마자. 됐습니까? 그럼 접속사로서 이게 명사절이야? 형용사절이야? 부사절이야? 그렇죠. 부사절이죠. 그렇죠? 그럼 부사절은 종속절이야, 주절이야? 주절. 종속절이죠. 종속절. 종이죠. 종. 주인이야, 종이야. 종이란 말이죠. 됐습니까? 이런 말들을 학교 선생님들이 문법 수업하면서 하실 수가 있는데요. 됐습니까? 아, 끔찍하죠? 네. 그래서 뭐의 부사절이다? 시간의 부사절이란 얘기가 곧 누가 절이라 그래죠. 절. 네. 절이니까 뭐가 있단 얘기야. 여기에 뭐가 있어서 절이라 그래. 명사. I left가 있기 때문에 절이라 그러고. 그 다음에 왜 부사절이라 그래. 이 대답 듣고 싶으면 뭐라고 물을 거니까. When did it begin to rain. When에 대한 대답이니까 시간의 부사절이라고 한다는 얘기입니다. 네. 됐습니까. 오케이. 그래서 as soon as는 누가 뭐뭐 하자마자 라는 뜻입니다. 누가 뭐뭐 하자마자. 오케이. 이 it은 그 이시죠. 그렇죠. 두 번째 배우는 이시죠. 비팅 주어죠. 뭐 얘기하고 있어요? 뭘 얘기하고? 날씨 얘기하고 있죠. 그러면 뜻이 없는. 됐습니까? 시작했다. 뭐 하는 것? 비 내리는 것. 됐습니까? 그 다음에 목적격 관계대명사. 자, 얘도 중이 올라가자마자 나오게 될 건데 이 문법은 조금 어려워요. 됐습니까? 근데 여러분도 많이 만나봤어. 자, 대세에 대한 얘기. 그러면 여러분 대세에 대한 히스토리. 1번은 이거부터 제일 먼저 배웠죠? 그쵸. 이거하고 거의 동시에 뭐 1-1이라고 그럴까요? I like that book. 저.
그렇죠. 얘를 공통적으로 뭐라 그러면 얘를 보고 뭐라 하냐? 지시사라 그러면 지시사. 얘를 보고 지시대 명사. 얘를 보고는 지시 형용사. 어떤 책? 저 책. 됐습니까? 지시사라고 합니다. 제일 먼저 배운 게 이거고요. 그 다음에 사실 여기 꼽사리 하나 껴줘야 되는데 2번이라고 할게요. 그냥 It's not 아이고 That cold. It's not that cold가 뭔 뜻일 것 같아요? It's not that cold. 저거 It's not that cold. 그래서 오케이. 그래서 that의 뜻이 무슨 뜻도 있다. 그렇게 무슨 시? 그렇죠. 어찌 시죠. 어찌 춥지 않다. 그렇게 어찌 어떤 아니다. 어찌 어떤 아니다. 그렇게 추운 아니다. 부사로서 그렇게 라는 뜻이 있습니다. 그렇게까지는. 그 다음에 이제 세 번째 대신 뭐였냐면 삼형식 문장을 끌고 다니는 I know that he's kind. 이거 보고 뭐 하는 대시라 그럽니까 맨날 겁 맞는데 난 그가 친절하다라 는 것을 알고 있다 됐습니까? 이거 저는 이제 겉 만드는 데시라고 하는데 겉 만드는 데서 조금 부족하고 뭘 끌고 다닌다 그랬어요? 이 겉 만드는 데서는 독립만상지. 그렇죠. 완벽한 문장을 완벽한 문장이란 말은 누가 뭐 한다가 들어있단 말은 이게 구야 절이야 절이죠. 그렇죠? 네. 그리고 이 대답 듣고 싶어 뭐라고 부를래? What do you know? What do you know? 그럼 what에 대한 대답이라는 거 얘가 명사절이야, 형용사절이야, 부사절이야. 명사절. 그래서 이 정식 명칭은 이 대사를 보고 정식 명칭은 무슨 절을? 명사절을 이끄는. 그렇죠. 명사절을 이끄는 접속사 대시입니다. 명사절을 이끄는 접속사 that. 네. 정식 명칭 되게 좋아해. 됐습니까? 좋습니다. 그리고 삼형식 문장이죠. 이런 식으로 삼형식 문장. What do you know? 목적어 절을 끌고 다닙니다. 그 다음에 이제 여러분들이 네 번째 배우게 될 대시 I know the boy that is on the stage 이런 대시입니다. I know the boy that is on the stage. 오케이. 그래서 is on the stage는 무슨 뜻인데? 무대 위에 있다. 근데 이 대시 지금부터 무슨 시 시작하겠다고 선언했어? 이거 하겠대 이거. 어떤 시? 그러면 요렇게 하면 무대 위에 있단데 얘랑 붙여서 어떤 시 되기로 했으니까 무대 위에 있다가 아니고 뭐가 된 거야? 무대 위에 있는. 그렇죠. 그래서 길어졌으니까 뒤에서 앞으로. 그래서 내가 아는데 뭘 알아요? 머시맨을 알죠? 네. 머시맨은 머시맨인데 어떤 머시맨을 안데 무대 위에 있는 그 남자아이를 알고 있다. 그래서 얘를 보고 뭐라 좀 어려운 말 이게 일본 말인데 관계 대명사 대시라고 합니다. 관계대명사 대. 그러면 일단 이런 뭐 복잡한 이름이긴 한데 어차피 학교 선생님들이 쓰실 용어니까 얘를 왜 관계대명사라고 하는지 뭐 설명 잠깐 드리면요. 이 I know the boy that is on the stage는 사실은 두 문장이었어. 어떤 문장이었냐면 I know the boy 더하기 he is on the stage였어. 그럼 나는 그 남자를 알아요. 그는 무대 위에 있습니다. 그럼 이 he가 지금 뭐로 붙여 뭐가 되고 있는 거야? 이 he가. 요렇게 이거를 뭐 더하기라고 표시해도 되고 여기다가 더하기 대신에 and를 넣어도 돼요. I know the boy and he is on the stage. 그럼 and하고 he가 지금 뭐로 변하는 것 같아 지금? and하고 he가? 그럼 and가 두 문장을 뭐 맺어주고 있어? 관계 맺어주고 있죠. 이어주고 있죠. 관계 맺어주고 있고 그 다음에 내 안에 뭐 있다? he가 들어있죠. he 품사가 뭐예요? 명사죠. 대명사죠. 그래서 이 대시 and의 역할과 어떤 명사의 역할을 동시에 하고 있다라고 해서 그래서 관계대명사라고 하는 겁니다. 됐습니까? 네. 오케이. 그래서 이 녀석도 마찬가지 2학년 1학기 때 여러분들이 현재 2학년 1학기 때 좀 어려운 문법들이 많이 나와요. 현재 완료 시제랑 그다음 관계사를
두 가지 중요 문법인데요. 이 두 가지를 하게 될 텐데 그 중에 하나가 이 대시입니다. 지금부터 저는 수업 시간에 관계대명사라는 얘기보다는 지금부터 무슨 시 시작하겠다? 어떤 시 시작하겠다? 라는 대도 있다 라는 얘기를 하겠습니다. 자, 여기 설명은 뭐라고 돼 있느냐? 뭐 여기 수학 공식처럼 뭐 선행사 뭐 대 어쩌고 저쩌고 이런 얘기 나온대요. 그 설명 할게요. 대디아가 선행사를 수식하는 형용사절을 이끈다. 대선 선행사가 사람 사물인 경우 못한다. I like the dress. 내가 마음에 든다 했는데 뭐가 마음에 드냐면 드레스가 마음에 들죠. 네. dress는 dress인데 누가 뭐 하고 있는 중이다죠. 원래 네가 입고 있는 중이다 드레스가 아니고 얘 때문에 네가 입고 있는 중이다가 네가 입고 있는 드레스가 되고 있단 말이에요. 됐습니까? 요렇게 하면 너는 입고 있는 중이다죠? 네. 그쵸? 근데 얘랑 합쳐지니까 네가 입고 있는이 됐고요. 그 다음에 드레스는 드레스인데 어떤 드레스? 네가 입고 있는 드레스. 드레스. 됐습니까? 자, 그럼 여기서 나와 있는 거 설명이 뭐냐? 자, 여기 문법적 설명을 몇 가지 하면요. 선생님이 이렇게 표시한 걸 보고 뭐라 그러냐면 얘를 보고 관계 대명사 절이라 그래요. 뭐가 있기 때문에 누가다가 있죠. 누가다 누가다가 있어. 누가 뭐 한다가 있죠. 그 때문에 관계대명사 절이라고 하는 하고요. 그 다음에 얘를 보고 뭐라고 그러냐면 얘를 보고 관계대명사라고 하는 거예요. 그리고 얘를 보고요 뭐라고 그러냐, 얘를 보고 선행사. 그러면 선행사는 이게 전체적으로 보면 뭘 만들고 있어? 어떤 것을 만들고 있어? 어떤 것? 어떤 드레스? 네가 입고 있는 드레스. 그러니까 관계 대명사 절의 꾸밈을 받는 무슨 시를 보고? 명사. 명사를 보고 뭐라 그런다? 선행사. 선행사라고 이름 붙인 이유는 앞선자에 갈행자, 말사자 써서 앞에 가는 말이란 말이야. 앞에. 관계 대명사 앞에 있잖아요. 됐습니까? 선행사는, 자, 관계대명사절은 항상 무슨 시 덩어리이기 때문에, 어떤 시. 그 때문에 선행사는 항상 무슨 품사라 해야 돼? 항상 명사라 해야 됩니다. 어떤 것을 만들어야 되기 때문에. 그 여기에 있는 이 얘기는 뭐냐면, 이 선행사가 이와 같이 사물인 경우죠. 사물인 경우엔 that 대신에 뭘 쓸 수 있다? that 대신에 위치를 쓸 수가 있단 말이야. 그러니까 위치, 드디어 이제 여러분들 몇 번째 위치를 배우게 되냐면 두 번째 위치를 배우게 됩니다. 여러분들 제일 먼저 배운 위치는 뭐였어요? 어느 것 이런 고르라는 거였죠. 근데 그 뜻 말고 무슨 뜻도 있다. 지금부터 어떤 시 시작하겠다라는 위치도 있고 걔를 보고 관계사 위치라고 합니다. 관계사 위치. 네가 입고 있는, 그러니까 뭐 네가 입고 넌 어느 것을 입고 있는 중이니 이렇게 묻는 게 아니란 말이에요. 됐습니까? 이건 어느란 뜻이 전혀 아니고 네가 입고 있는 중이다를 얘 만나서 네가 입고 있는으로 만들고 있는 거란 말이에요. 네가 입고 있는 뭐? 드레스. 그 다음에 he is the boy that I met last week 하고 있죠? 저 글마가 뭐다? 그 놈이다 이러고 있죠? 글마가 그 놈이다. 그는 그 남자다. 그 남자는 그 남자인데 누가 뭐 했던? 만났던. 그렇죠. 언제 만나? 지난주에. 내가 지난주에 만났던 머시메다. 남자다. 됐습니까? 네. 오케이. 그래서 이 that 같은 경우에 뭐로 바꿨을 수, 이번엔 선행사가 사람이죠? 네. 사람이니까 여기에다가 뭐, who나 whom을 쓸 수 있단 말이에요. 됐습니까? 그럼 여러분 이제 who를, 몇 번째 who를 배우게 되냐? 두 번째. 두 번째 who를 배우게 되는 거죠. 뭐 할 때 쓰는 거 하고? 라고 묻는 의문사의 후와 마찬가지 무슨 후도 있다? 관계사. 관계사 후도 있고, 누구란 뜻이 전혀 아니란 말이야. 됐습니까? Whom I met last week은 내가 누구를 만났지? 라고 묻는 게 전혀 아니고 그냥 내가 지난주에 만났다를 얘 때문에 내가 지난주에 만났던 어떤 보이? 내가 지난주 만났던 보이 어떤 시 덩어리를 지금부터 끌고 다니겠습니다 라는 대도 있단 말이에요. 됐습니까? 뭐 관계사 어려운데 제가 뭐 잘 가르쳐 드릴 테니까 잘 따라오세요. 좀 어렵긴 합니다만. 오케이. 그렇다면 그게 어딘가 있겠죠, 여기 어딘가. 오행치네. 시끄러임. 아, 선생님 나와 있다니까. 알았어, 그래. 아, 이거 알아, 그래. 나와 있으니까. 오케이. 그 다음에 카운슬링은, 그럼 뭐겠어요, 카운슬링은? 카운슬링은 1번이냐, 2번이냐. 맞습니까? 그 다음에, A로 시작하는 같은 말이 있죠. 어? 그리고 A로 시작하는 이 녀석은,
품사가 뭐라 해야 되니까 S 중간에 S가 있느냐 C가 있느냐 조심해야 되겠죠. 네. 됐습니까? Help me 도와달라네요. 고민거리가 뭐지? 저 여러분들도 이런 고민거리를 다 느껴봤나요? No, no. 못 느껴봤나요? 네, 맞습니까? Dear advice anti. I have a, 자, advice 하고 그 다음에 뭐 하고 아이고 잘하네. advise 하고 비교해 주세요. 저거 외워야겠어. 뭐 굳이 찾아볼 필요 있어? 이거 그냥 아는 거 아니야? 아 기억이 안 납니까? 그렇군요. I have a little sister. 자 그래서 little 뒤에는 아 few 뒤에는 셀 수 있는 것의 복수. 셀 수 있는 것의 복수. little 뒤에는 셀 수 있는 것의 단수 또는 셀 수 아니야 이건 안 같아요. 그렇다면 내가 궁금한 게 뭐냐 하면은 여기 a little 뒤에 왜 도대체 sister가 왜 있는 거지? 이상하잖아. 왜 이상? 아니에요. 이상 a little 뒤에는 셀 수 없는 거 와야 된다며. 아니에요. 어? 이거 a little 뒤에 도대체 왜 셀 수 있는 것에 단수형이 왜 왔는지 나 궁금해 죽겠어. 왜 와? 됐습니까? 왜 와? 헤이. 됐습니까? a little 뒤에 분명히 셀 수 없는 명사 와야 되잖아. a little money잖아. 네. a little water잖아. 네. 근데 sister 셀 수 있어 없어? Sisters 있어. 있어 없어? 있어요. 근데 이건 왜 a little sister인 거지? 와. 책에서 그렇게 만들었지. 아, 책에서 그렇게 만들어서 그렇습니까? 이건 내가 little에 대해서 설명할 때 분명히 야 니들 little 그 뜻 아니고 그 뜻일 때 말고야 내가 설명하는 건 이라고 얘기할 때 나왔던 그거죠 이거. 됐습니까? 그래서 a little 뒤에 도대체 왜 셀 수 있는 명사가 왜 왔는지 이게 궁금합니다. 어 little 뒤에는 분명히 셀 수 없는 명사 온다고 막 가르쳐 놓고 왜 있냐? 뭔 소리인지 알겠죠? 네! 됐습니까? She's 12. 그 다음에 이건 한꺼번에 할게. 됐습니까? 여기에 she 있고요. 그 다음에 여기에 I 있고요. 여기에 she 있고요. 그 다음에 she 있고요. 그 다음에 her 있고요. 그 다음에 she 있고요. 그 다음에 me 있고요. I 있고요. 그 다음에 시끄러워. me 있고요. 그 다음에 뭐 I 있고 she 있네요. 뭔지 알겠죠? 네. 여기 등장인물이 몇 명 나, 이 이야기 속에 나오는 사람이 일단 총 3명이죠? 네. 그렇죠. 근데 문제가 있어, 이 셋이. 네. 다? 여자예요. 그렇죠. 다 여자야. 어렵고. 아, 됐습니까? 네. 이거는 수능 문제에도 많이 나오면, 물론 지문은 이거보다 난이도가 높지만, 수능 문제에도 이런 거 나옵니다. 됐습니까? 지시 대상 구분하기라 합니다. 지시 대상 구분하기. 어, 끔찍해라. 됐습니까? 지시 대상 잘 구분해 주시고요. 못하면 어떻게 각각 가요? 각각 누구를 얘기하는지 알면 돼요. 그러니까 누구를 얘기하는 건지. 그 다음에 여기에 아이는 나와 있습니다. 여기에 세라죠. 세라. 그러니까 여기에 있는 사람들 지금 찍은 게 세라일 수도 있고 세라스 시스터일 수도 있고 세라스 맘일 수도 있는 거죠. 그러니까 그거 구분해 달라는 얘기입니다. 아이는 무조건 세라. 됐습니까? 조용히 해 좀. 그렇게 잘난 척 하고 싶어? 알겠습니까? 조용히 있어. 알겠습니까? 너 말고는 다 알고 있어. 나만 얘기만 안 알고. 알겠습니까? 조용히 해. 오케이. 그 다음에 이제 she's 12 and I'm 14. She's the baby of the family. She has no manners. 이건 제가 설명할 거 하나 있고요. 그 다음에 doesn't. 자, 왜 이 자리에는 don't가 못 오는지 됐습니까? don't가 안 되는 이유 됐습니까? 그 다음에 참 no를 내가 뭐로 바꿔 쓸 수 있다 그랬죠? 네. 그렇죠. no를 뭐로 바꿔 쓸 수 있는데 그걸로 바꿔서 이 문장을 얘기해 주세요. 아,
됐습니까? 오케이. 누구를 뭐로 바꾸? 두 글, 두 단어 했죠. 됐습니까? 누구를 뭐로 바꿨을 수 있는데, 그걸로 바꿨었을 때 이 문장을 어떻게 써야 될지. 그 다음에, 여기에 애니에 대해서, 이 애니가 정상이냐 비정상이냐 먼저 얘기해주세요. 됐습니까? 이 애니가 정상인지 비정상인지. 자, 애니나 썸이 정상 비정상은 얘기했죠? 썸은 낫도 네. 없고 묻지도 않을 때 정상. 네. 근데 물을 때 쓰면 뭐 특이한 경우. 애니는 거꾸로 낫이 있거나 묻는 문장에서 정상. 근데 저 낫도 없고 묻지도 않는데 사용된 애니는 어떤 뭐뭐라도 뭐 이런 뜻 뭐 얘기했었죠. 어? 그다음에 always, always 뜻이 뭐예요? 항상. 이거 무슨 시예요? 빈도부사죠. 빈도부사의 위치는 조비디 일반화. 아이고 똑똑하다. 낮자리 조비디 일반화. 맘스는 뭐의 줄임말? 엄마이다. 맘 이즈의 줄임말이죠. 이거 엄마의가 이게 엄마의일 수도 있고 맘 이즈의 줄임말일 수도 있는데 이 경우에는 지금 맘 이즈의 줄임말이죠. 이건 엄마의가 아닙니다. 아니 그냥 이거 조사해오라 그럴걸. 됐습니까? 그 다음에 바잉 떴네. 됐습니까? 1번이냐 2번이냐. 어디야? 오케이. 그 다음에 Mom's always buying her video games and nice clothes는 몇 형식 문장이냐. 이 문장. Mom is always buying her video games and nice clothes가 몇 형식 문장이냐. 됐습니까? 나 바보인가? 양식 음식. 그 다음에 But she never buys me anything. 다음에 여기 애니. 마찬가지 아까랑 똑같은 애니에 대한 질문. 정상이냐 비정상이냐. 에스네즈 아이게로 와우 미세 비 날씨가 이렇게 안 좋은데 미세 문제 왜 이렇게 안 좋아? 우리는 뭐 공기청정기가 있으니까. 아, 저 공기청정기 몰랐냐? 네. 잠깐만요, 진짜. 아. 아니, 아저씨. 응? 너 왜 희마리가 없냐, 얘가? 네? 희마리가 없어, 얘. 희마리가 없어. 뭐, 이렇게. 뭐, 보면 어떤 사람들은, 그래! 뭐 이런 분위기의 사람도 있고 어떤 사람들은 여기 어디 난 누구 뭐 이런 사람도 있잖아. 그치? 너 어쩌인 것 같아? 그러면 As soon as I get home, mom just talks about my school grades. 헤이 뭔 소리야? 여기 폰따이 내가 공부하는데 폰따이 신경 쓰지 않는다. 어머니 왜 as soon as 주어 동사죠? 네. 이거 아이스 봤던 거죠 이거? 네. 오케이. 그러면 as soon as I get home을 똑같은 뜻은 안 되는데 똑같은 뜻은 안 되지만 이거를 비슷한 뜻으로 W로 시작하는 뭐로 바꿨어도 아무 문제 없죠. 됐습니까? 됐습니까? 규현? 왜? 엄마 왜? 언제 집에 오냐? 어? 네? 언제 집에 오냐? 자, as soon as는 W로 시작하라 뭐로 바꿨어도 뜻은 조금 달라지지만 문법적으로는 아무 문제가 없죠. W 시작하라 뭐로 바꿨어도 상관없을까?
더블샤가는 뭐로 바꿨어도 물론 뜻은 좀 다르고 느낌도 좀 달라집니다만 뭐 더블샤가는 뭐로 바꾸나 에스네즈가 있으나 똑같은 질문에 대한 대답이죠. 오케이. 그 다음에 겟의 뜻이 많죠? 네. 겟의 뜻이 많은데 겟의 여러가지 뜻 중에 한 세 가지 정도만 찾아오시고요. 그 중에서 여기서 무슨 뜻이냐. 뭐 get a good grade 할 때 get의 뜻하고 뭐 get happy 할 때 get의 뜻하고 뭐 get to the station 할 때 get의 뜻하고 각각 조금씩 다르죠. 그래서 네. get to the bus stop, 뭐 get I get happy, 됐습니까? get a good grade, get a bike. 다음에 mom just talks about my school grades. 짱 나겠다, 그치? 됐습니까? 네. 그 다음에 that hurt me terribly. 오케이. 그러면 that은 일단 여러분들 배운 that이 총 몇 가지가 있냐면은 1, 2, 3, 4가 있죠. 그 중에 뭐냐 그랬습니까? 손가락질하는 that, 겉 만드는, 아니 그렇게까지라는 that, 겉 만드는 that, 지금부터 어떤 시 시작합니다 that. 봤습니까? I like that. 2번은 it is not that cold. 3번은 겉 만드는 데, 4번은 어떤 시작 때. 그리고 만약에 1번이라면 뭐 대신 왔는지, 지시 대명사라면 뭐 대신 왔는지. 그 다음에 왜 terrible은 안 되느냐. terrible이 안 되는 이유. 그 다음에 why don't I have the love that she gets. 오케이. 대세에 대해서 1번이냐 2번이냐 완벽한 문장 것 이 넷의 대 중에 뭐냐. 그리고 마찬가지 지시사라면 뭐 대시고 왔는지. 그러니까 손가락질하는 뭐 저것 이란 뜻이라면 뭐 대신 왔는지. 그러니까 네 가지 넷에 대해서. 그러니까 이제 여러분들 예상할 이 뜻이 대세다가 미쳐놓고 이제 이 대신 뭐 하는 대신이 같은 대신이 다른 대신이 구분할 줄 아는지 모르는지 물어보는 시험 문제가 이제 나오겠죠. 그 다음에 메일로 보내야 될 숙제는 다들 하셨죠? 아 완전 망했어요. 완전 망했다. 시험. 인터넷 문법 시험. 아, 다 보냈나? 보내 제일 먼저 했고. 아 제가 제일 먼저 했는데 저 다 보낸 제 깔려요. 보지 마세요. 안 했으면 제가 갈게. 좀 이따가 검사하면 되니까요. 아 쌤 뭔가? 안 했을 것 같은 느낌이에요. 그 다음에 Dear Sarah, I understand how you feel. 하 How you feel은 뭐 할까? 이거 하지 말자. Okay. I felt the same way when I was young. 음... I felt the same way가 뭔 뜻이야? I felt the same way. 나는 같은 공감한다. 네. 같은 느낌이 들었었다 이런 뜻이죠. 네. 같은 식으로 기분이 들었었다. 같은 기분이었다. 무슨 시제? 과거 시제. 그렇죠. 됐습니까? 그 다음에 왜는 1번이냐 2번이냐 됐습니까? I understand how you feel. I felt the same way when I was young. Your sister is well, she is getting into her teenage years soon. 자, 그 다음에 여기에서 마찬가지 한꺼번에 하겠습니다. She, her.
다음에 she, her. 여기에 her, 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 her. 다음에 여기 she, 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 her. 지시사 구분하기. 자, 그 다음에 이거는 지금 가르쳐주고 다음번에 물어볼 거예요. 소에 대한 얘기 할 거고요. 다음에 she's 12, so she's getting into her teenage years soon. Her body and feelings are probably changing a lot. Changing 나왔네요. 이번이냐 이번이냐. 그 다음에 뭐 이건 뭐 a lot 하고 a lot of 하고 뭐가 다른지 얘기해 주세요. 됐습니까? 네. a lot of 와 비교. a lot 과 a lot of 비교해 주세요. a lot은 무슨 뜻이니까 무슨 시고 a lot of는 무슨 뜻이니까 무슨 시다 이렇게 얘기하면 되겠죠. 그 다음에 it에 대한 얘기. 1, 2, 3. 만약에 1이라면 뭐 대신 왔느냐. 됐습니까? 그 다음에 I'm sure your mother knows it and that's why she's paying more attention to her. 에서는 여기에 뭐가 달라갔냐. 그 다음에 it, 1, 2, 3. 1이라면 뭐 대신 왔냐. 그 다음에 that, 1, 2, 3, 4. 1이라면 뭐 대신 왔냐. 그 다음에 why 1번이냐 2번이냐. 왜? 백복 조사 안 하고 여러분들이 생각하고 생각해서 풀어와도 됩니다. 네. 뭘 조사를 해요? 맞아요. 여러분들 배운 거에서 생각해서 하면 되는 거죠. 팽 1번이냐 2번이냐. 아 참, Y 1번 2번 알아요? 네. Y는 무슨 뜻도 있고 왜? 왜도 있고 또 뭐도 있어요? 이유도 있죠. 그러니까 여기에 Y가 왜인지 아니면 누가 뭐뭐 하는 이유란 뜻인지. 그 다음에 Why don't you tell? 자, Why don't you? 이거 어디서 많이 본 것 같지 않아요? 뭐 할 때 썼던 거더라 이거. 그렇죠. 그럼 바꿔 쓸 수 있는 거 한 가 두 가지 됐습니까? 어디서 갖다 왔어? 뭐 너는 뭐 해야 돼 이렇게 중국에 제안할 수도 있겠죠. 그렇죠. 아니면 뭐 해라 이렇게 제안할 수도 있고 또 뭐 하는 건 어때 이렇게 제안할 수도 있죠. 됐습니까? 내가 하는 말 잘 들었으면 뭐 조사할 것도 없을 텐데. 됐습니까? 그치? 지금 다 떠올랐지, 그치? 다음에, why do you tell your mother how you feel? or if you don't want to talk to her, write her a letter. Write her a letter. 몇 형식이냐? 다음, if she realizes she's hurting you a lot, she may change her actions. 여기 realizes 하고 she 사이에 뭐가 날라갔냐? 다음에 hurting 둘 중에 뭐냐?
다음에 메이는 1번이냐 2번이냐. 메이 1번 2번은 뭐예요? 뭐뭐 1번도 모른다 하고 또? 뭐뭐 해도 된다. 허락과 추측 두 가지가 있죠. 그러니까 허락이냐 추측이냐, 뭐뭐 일찍이 모른다냐 아니면 뭐뭐 해도 된다라는 뜻이냐. 됐습니까? 와이 센티 쭈쭈쭈. 투가 1번도 있고 2번도 있죠. 무슨 뜻하고 무슨 뜻이 있나요? 여러분들 알고 있는 투. 너무라 뜻도 있고 또 I'm hungry too. 아, 뭐뭐. 나도. 또한 역시란 뜻도 있고 그렇죠? 그렇습니까? 그래서 이게 너무라 뜻인지 아니면 또한 역시란 뜻인지. Her mom loves her sister more than Sarah. Okay. 그 다음에 엔티가 세레에게 엄마를 이해하라고 한 이유는 공항에 도착하자마자 그는 나에게 전화했다. 오케이. 누가 공항에 도착하자마자 할까요? 그가. 그렇죠. 그가 공항에 도착하자마자 그는 나에게 전화했다. 됐습니까? 이거 그가라는 말을 왜 넣어야 될까? 영어에서는? 얘가 뭐기 때문에, 얘가 뭐 될 예정이기 때문에 절이 될 예정이기 때문이고, 절이 되려면 뭐가 있어야 되죠? 주어 동사 주어 아 주어 용이 있어야 되지. 이강아 클래스 카드도 해야 돼. 그 다음에 제가 하기로 한 거 얘기하겠습니다. 오케이. 이건 그냥 들어두세요. 이런 게 있고 좀 이따 나올 거다 정도로. 맞습니까? 오케이. manner하고 manners에 대한 얘기할 건데요. 그럼 이거를 왜 굳이 설명해야 되느냐 하면은 얘하고 비교하면 돼요. 이건 뭐고, 북은 뭐예요? 책이고, 북스는? 책들. 당연하죠. 그렇죠. 그럼 manner는 무슨 뜻이냐면 방법이란 뜻이야. 방법. manners는 무슨 뜻도 되고 방법들도 되고 모두 된다. 예의도 되기 때문에. 그래서 제목은 뭐냐, 복수 명사일 때 단수가 갖고 있지 않던 뜻을 갖게 되는 명사가 몇 개 있어요. 많진 않아요. 뭐 한 개만 더 예로 들자면 direction이란 단어가 있습니다. direction. direction은 무슨 뜻이냐면 아이고 이거 방향이란 뜻이거든요. 방향. 네. 그러면 directions는 당연히 무슨 뜻도 가지고 방향. 방향들이란 뜻도 있겠지만 무슨 뜻도 있냐면 지시사항이란 뜻도 있어요. 됐습니까? 그러면 manners는 같은 말이 뭐가 있을까요? 이로 시작하는 에티켓. 에티켓이겠죠. 스펠링은 좀 확인 좀 할게요. 이 에티켓이 워낙 쓰기가 까다로워서 선생님도 잘 기억이 안 나는데요. 티가 하나인가? 하나구나. 에티쿠에트. 이 프랑스어에서 온 영어라서 스펠링이 이 모양이에요. 에티쿠에테. 앞에 티 하나 뒤에 티 둘 이렇게 해야 되겠네요. 반대로 됐구나. 됐습니까? 오케이. 나도 또 쓰기 연습해야지. 됐습니까? 그 다음 계속해서 30 하겠습니다. 네? 30까지 한다고? 네? 왜 이제 다 못했다? 나 앞에 것
같이 해야죠. 네, 알고 있습니다. 다 해놓고 한 다음에 다 해놓고 여러분들한테 충분한 시간을 좀 드리고 네. 그 다음에 시작하면 되겠죠. 다음 시간에 27을 하고 오케이, 그래서 넘버 30 카테고리 유머 휴머 아니고 유머 H 소리 안 나고요. 타이틀 A Smart Wife 그러니까 집에 한 명씩 다 보유하고 있죠? 네? Smart Wife 집에 하나씩 다 있는 거 아니야? 집에요? Smart 집에 Smart Wife 하나씩 다 있는 거 아니에요? 없나요? 네? 있어요. 있잖아. 없습니까? 있어요. 일러 준다 니네 엄마한테. 아니요. 있습니까? 오케이, 여기에서 읽어보겠습니다. Tom love to go fishing. Tom love to go fishing and spend most of his time and spend most of his time at the river. At the river. 오케이, 그다음에 but he was not a very good fisherman. But he was not a very good fisherman. He never caught. He never caught anything big enough. Anything big enough to eat. To eat. He never caught anything big enough to eat. He never caught anything big enough to eat. However, he did not like to tell the truth. He did not like to tell the truth to his wife. To his wife. Blank. Blank. He always visited. He always visited the fish shop. The fish shop and bought some fish. And bought some fish on his way home. On his way home. From the river. From the river. One evening. One evening. He stopped at the fish shop as usual. He stopped at the fish shop as usual. I'll have these trout, please. I'll have three trout, please. I'll have three trout, please. Trout. Trout. He said to the shopkeeper. He said to the shopkeeper. The shopkeeper smiled and said. The shopkeeper smiled and said, how about taking a nice salmon instead? How about taking a nice salmon instead? Oh, why? Oh, why? Tom asked. Tom asked. Your wife came in an hour ago and said, your wife came in an hour ago and said, when Tom comes in, make sure he catches a salmon. Make sure he catches a salmon. Catch가 왜 쌍따옴표 안에 있지? Make sure he catches. 하하하하. 재밌죠? 예. 초입에서 아닌데. 자, 그래서 여러분들 표정이 썩어 들어가니까 좀. 오케이. 그래서 to go fishing은 to go에 대한 얘기 하겠습니다. to go에 대해서 1번이냐, 2번이냐, 3번이냐, 4번이냐. 그 다음 fishing은 왜 꼬라지는지는 누가 얘기해줘? go fishing이죠. go fishing. 뭐뭐 하러 가다. go doing. 오케이. fishing에 대해서는 1번이냐, 2번이냐 안 하겠고요. 그 다음에 얘는 왜 스펜트냐? 됐습니까? 왜 스펜드가 아니냐? 왜 스펜드가 아니냐? 아닌 이유. Tom loved to go fishing and spent most of his time at the river. 그 말은 여기에 뭐가 생략되었는지만 얘기해주면 다 해결됩니다. 됐습니까? 그 다음에 but he was not a very good fisherman. He never caught anything big enough to eat. 그 다음에 여기서는 제가 설명해야 될 게 있고요. enough에 대한 얘기하고 그 다음에 여기 to do에 대한 얘기도 제가 하겠습니다. 그 다음에 any는 뭐 정상이냐 비정상이냐 정상 경우냐 비정상 경우냐 그러니까 정상 비정상 판별 any는 정상 비정상 판별해 주시고요. 다음에 however he did not like to tell the truth to his wife. to tell에 대한 얘기 1번이냐 2번이냐 3번이냐 3번이냐 그 다음에 the truth에 대한 얘기 the truth가 우리말로 뭔지 얘기해 주세요.
이거 우리말로 해달라 그랬는데 진실 이러면 나한테 뒤진다. 그렇습니까? 알지? 알죠. 어? 뭐 이거 뭐 내가 조트로스가 진실이라는 거 조사해오라고 시켰겠어? 이 문장의 뜻이 그러나 그는 진실을 아내에게 말하고 싶어하지 않았다는 얘기인데 그 진실이 뭐냐고. 그렇습니까? 진실이 뭔지 얘기 주시고요. 앞에 나왔죠. 그 진실이 뭔지 지금까지 읽은 거에서. 맞습니까? 그 다음에 블랭크 나오고 He always visited the fisherman bought some fish on his way home from the river. 오케이. 그래서 여기에 왜 바이가 아니고 보트인지. 맞습니까? 바이가 못 오는 이유. 그 다음에 some 정상 비정상. 썸 뒤에는 이렇게, 이제 그렇게 대답하지 말고 썸 북스 썸 머니요 이렇게 하라 그랬죠. 그렇습니까? 오케이. 그렇다면 피쉬는 셀 수 있어요. 있는데 셀 수 있어요. 피쉬의 복수형이 뭐예요? 피쉬죠. 얘 보고 뭐라 그러냐? 단복수 형태가 같은 애라 그럽니다. 그러니까 지금 여기는 썸 피쉬는 안만 길어봤자 단수야, 복수야, 그렇죠. 데이로 봐야 된단 말이에요. 데이. 지금 목적어니까 데미겠고요. 어쨌든 뭐 그 얘기 하겠고요. 그 다음에 on his way back, way home from the river. 자, 요 표현은 꼭 알아두세요. 뭐뭐 하는 도중에라는 표현, 뭐뭐 하는 길에 on one's way, 다음에 where에 대한 대답 붙입니다. On my way to school 한 뭐예요? On my way to school. 내가 학교 가는 도중에겠죠. 됐습니까? 내가 집에 가는 그 도중에 하고 싶으면 on my way home 하면 되겠고요. 이거 보고 on one's way 다음에 where에 대한 대답이라고 합니다. 어디로 가는 도중에. 그다음에 내가 가는 도중이면 on my way home. 됐습니까? 네가 집에 가는 도중에 하고 싶으면 on your way home. 네가 학교 가는 도중에 하고 싶으면 on your way to school. 그 다음에 one evening he stopped at the fish shop as usual. As usual이 뭔 뜻이에요? As usual? 여느 때처럼. 여느 때처럼. 그 다음에 I'll have three trout, please. Trout 셀 수 있을까 없을까? 있는데 단복수가 같을 것 같아. 네. 여기 S 왜 안 붙어 있는지 조사해 보세요. 아니, 저 알아요. 왜 트라우츠가 아닌지 얘기해주세요. 왜 트라우츠가 돼요? 이게 3 뒤에는 당연히 단수형 오겠어, 복수형 오겠어. 복수. 근데 왜 여기 S 왜 안 붙어 있지? 그렇습니까? 이거 빵 같은 유형. 빵은 유형이 다르지. 달라요? 그렇지. 어? 빵은 셀 수 없는 건데 3 브레드가 돼? 아, 커피씨 같은 거 있죠. 어떻게 알아? 여기 나와 있잖아. 아, 뭐야? Said to the shopkeeper. The shopkeeper smiled and said, How about taking a nice salmon instead? 자, 그 다음에 How about taking a nice salmon instead가 보이는데요. 쉬운 질문 할게요. 이거 1번이냐 2번이냐 할 거고요. 이거 뭐 할 때 쓰는 표현이었더라 이거. 제안할 때. 그렇죠. 제안할 때 쓰는 거죠. 그럼 이거 바꿔 쓸 수 있는 거 뭐가 있느냐. 그렇습니까? 1번도 있고 뭐 한 두 가지 정도 바꿔 쓸 수 있는 거. 뭐 Y로 시작하는 경우도 있고. 그렇죠? 그 다음에 넌 해야 돼 이렇게 충고할 수도 있고요. 아니면 하세요 이렇게 충고할 수도 있고. 그렇습니까? 그 다음에 instead 뒤에는 instead of 뭐뭐죠. 그렇죠? 맞습니까? instead 뒤에는 instead of 뭐뭐죠. 맞습니까? How about taking a nice salmon instead of 뭐뭐. 네. instead 뒤에는 instead of 뭐뭐겠죠. How about taking a nice salmon instead of 뭔가? 약간 바보 같았네요. 아, 참 원래 바보죠. 원바죠. 원바. 원바. Oh, why? Time asked. Your wife came in an hour ago and said, when time comes in, make sure he catches a salmon. 어, 이거 내가 했나?
자, 타미 지금 이제 뭐야, 당신 와이프가 한 시간 전에 들어와갖고 말하기를 탐이 들어올 때 이러고 있죠. 네. 탐 이 시점에서, 한 시간 전 시점에서 탐은 언제 들어와? 무슨 시제 들어와? 현재 시제. 현재 시제. 예? 과거. 과거에, 과거. 아, 과거. 아, 현재 시제가 탐. 오케이. 니네 와이프가 한 시간 전에 들어와서 말하기를. 아, 미래, 미래야. 어? 탐이 들어올 때잖아, 탐이 들어올 때. 네. 어? 그가 반드시 뭐 하도록 해달라? 여, 뭐야, 연어를 잡도록 해달라고 얘기하고 있는 문장이죠? 그럼 네. 탐이 언제 들어와? 미래. 미래 들어오죠? 그럼 내가 궁금한 게 뭘까요? 왜 이 자리에 will come은 왜 안 되는가? 는 내가 설명할게요. 네. 됐습니까? 오케이, 그 다음 make sure 뒤에 뭐가 없어진 게 보이죠? 됐습니까? make sure 뒤에 사라진 건 무엇인가? make sure는 어떨 때 쓰는 거예요? 확신할 때. 확신할 때? 잘 모르는군요. 이것도 설명해야 되겠네. 어, 나겠습니다. 아는 게 왜 이렇게 없어? 무지해요. 오케이. 무지하다고. 어, 여기는 설명할 게 좀 있네요. 제가 몇 가지 설명하겠습니다. 먼저, enough에 대한 설명할 건데요. 오케이. 자, 이너프는 몇 번 설명한 적이 있는데 여러분들 기억나는 거 한번 얘기해 주실까요? 네네네. 어, 여러분들 기억하는 거. 충분, 어이구, 잘 기억하고 있네. 충분한도 되고 충분히도 된다. 자동사 타동사 아닌데요? 알겠어. 오케이, 충분한 돈, 충분한 시간. 이 뜻일 때 무슨 시예요? 형용사. 그렇죠, 형용사죠. 네. 됐습니까? 충분히일 땐 무슨 시예요? 어찌시. 부사죠. 어찌시죠. 됐습니까? 그 말은 어떤 게 없다? Enoughly. Enoughly 이런 거 없단 말이에요. 네. 이런 거 하면 동시에 떠오르는 게 누가 있나요? Early. 그렇죠. Early, Fast, Hard 이런 애들 동시에 떠올라야죠. 됐습니까? 어, 북치고 장구치고 하는 애란 말입니다. 됐습니까? 근데 여기서 설명이 끝나면 좋겠는데 뭐가 있느냐 설명 더 할게. 충분한 돈. Enough money. Enough money. 충분히 빠르게. Fast enough. 됐습니까? 그래서 어찌실 때는 충분히 빠르게. 어순이 어떻게 된다? 어순이? 그렇죠. 뒤에서 꾸며집니다. 어찌실 때는. 네. 매우 빠르게는 뭐예요? 매우 빠르게. Very fast. Very fast. 그러니까 very fast 같은 경우 정상적이죠. 그러니까 내가 지금 enough의 위치가 특이하다는 이유가 이게 정상이야. Very fast, so fast. 얘들이 정상이야. 근데 fast enough가 충분히란 뜻일 때는 뒤로 가버리기 때문에 조심해야 돼. 어순 조심해야 되니까 첫 번째 특징. Fast enough. 됐습니까? 이게 enough에 대한 얘기가, enough에 대한 얘기고요. 그 다음에, 여기서 이제 투부정사, 원래 enough, 뭐 투투용법, enough 투용법 뭐 이러면서 좀 이따가 배우게 되는데, 거기에 대해서 설명하면요. 이런 성 감수성 없는 문장 말고. 오케이, 그래서 I have enough money to buy the car 라는 문장. I have enough money to buy the car. 특징적인 부분은 이 부분과 이 부분입니다. 그 다음에 여기도 이 부분과 이 부분. 오케이, 그래서 여기에 to 부정사를 기준으로 이렇게 나눌 건데요. 그래서 네. I have enough money to buy the car가 무슨 뜻일 것 같아? 나는 차를 사기 위한 나는 충분한 돈을 갖고 있죠. 돈은 돈인데 네. 어떤? 그 차를 사기 위한. 그래서 차를 산단 말이야, 못 산단 말이야? 살 수 있단 말이죠. 그렇죠? She was smart enough to be a doctor. 그녀가 어떻다? 충분히 똑똑하대죠? 네. 모델만큼 의사. 그 뭐 의사 된단 말이야, 못 된단 말이야? 된단 말인 거죠. 그래서 enough to 뒤에 나온 to do는
가능하다, 불가능하다? 가능하다. 가능하다는 얘기인데, 얘랑 비교되는 게 바로 뭐냐 하면, It's too cold to go out. 이런 문장이 있다 치자. It's too cold. 무슨 뜻이야? It's too cold. 너무 춥다. 너무 춥다. To go out. 밖에 나가기에는. 그래서 밖에 나간단 말이야. 못 나가겠단 말이야. 못 나간다. 그래서 이걸 둘을 비교합니다. 이걸 보고 무슨 용법이라면 얘를 보고는 투투 용법이라. 투투 용법. 투투 용법의 투두는 한다 못한다. 못한다. 이너프 투두의 투두는 한다 못한다. 한다. 왜 그러냐면 이거 외울 대상이 아니고요. 투의 뜻이 뭐예요? 너무죠. 너무. 아, 너무 춥다 그러는 애 표정이 어때? 썩었어요. 이렇죠. 그렇죠. 긍정적이야, 부정적이야. 부정적. 그렇죠. 부정적이죠. 그래서 뉴 투의 뜻이 이런 표정을 짓게 하는 네거티브한 의미죠. 네. 네거티브 어떤? 부정적. 그래서 투두를 해 못해? 못해요. 그럼 여기 충분한 충분이지. 뜻이 벌써 충분한 충분이야. 네. 긍정적이야, 부정적이야. 부정적. 그래서 투두를 해 못해? 한다고요. 됐습니까? 예, 나중에 좀 더 이거보다 자세하게 할 건데 일단 요 정도 알아주세요. 이 둘을 비교할 수 있다는 거. 됐습니까? 왜 그러냐면 여기에 밑에 문장 다시 보면 여기에 낮 있습니까? 아니요. 없죠. 네. 근데도 어떻다? 나간다 못 나간다? 못 나간다 안 나간다. 됐습니까? 뭐 그런 점들이 특징적입니다. 이걸 두 개를 항상 같이 문법 시간에 배우면 투투 용법과 이너 투투 용법은 서로 반대되는 용법이기 때문에. 됐습니까? 네. 오케이. 왜 반대되는 거냐면 일단 이 부분이 똑같이 뭐냐면 이 부분이 똑같이 원인이야. 네. 원인. 그 뒤에 나온 동작이 어떤 결과적인 행동이란 말이에요. 근데 얘는 부정적이라서 이 행동을 결과적으로 한다 못한다? 못한다. 긍정적이냐? 긍정적이기 때문에 이 행동을 한다 못한다? 한다라는 차이점이 있기 때문에. 됐습니까? 투투와 인업투두에 대해서 이거 중학교 문법에서 되게 중요한 비중을 차지합니다. 왜냐하면 이게 또 다른 뭐 원인과 결과를 연결하는 방법이 또 있는데. 네? 원인과 결과를 연결하는 방법이 또 있잖아. 네. 그렇죠. 비코드나 소를 쓸 수 있죠. 됐습니까? 오케이. 너 왜 자꾸 튀어나오니? 그래서 거기에 대한 얘기를 말씀드렸고요. 오케이. 그 다음에 자 이 부분의 설명. 자, 이 문장의 뜻을 해석해 줄 수밖에 없는데요. 탐이 들어올 때, 언제 들어올 때? 미래에 들어올 때, 좀 이따 들어올 때. 그 다음에 make sure는 반드시 뭐뭐 하시오. 반드시 뭐 누가 뒤에는 여기는 뭐가 생략됐냐면 대시 생략됐습니다. 대 뒤에는 또 대시 좋아하는 문장이 오고 있죠. 완벽한 문장. 그래서 make sure 대시라는 표현은 뭐냐? 여기에 주어 동사가 오고 주어가 반드시 동사하도록 하시오 라는 뜻이야. 그러니까 뭐 할 때 쓰는 표현이냐면 표현 파트에서 얘는 뭐 할 때 쓰는 표현? 당부할 때 주어가 동사하도록 꼭 하세요 라는 뜻입니다. Make sure that 주어 동사는 주어가 반드시 동사하도록 하세요. 됐습니까? 네. 오케이. 그래서 여기에 탐이겠죠. 히는 반드시 탐이 뭐 하도록 해주세요? 연어를 잡도록 해주세요 라고 누가 누구에게 탐의 아내가 누구에게? 샵키퍼에게 당부하고 있는 겁니다. 됐습니까? 네. 자, 근데 여기서 뭐냐? 자, 문법적인 것만 먼저 얘기하면 이 부분을 보고 일단 어떤 한 가지 질문에 대한 대답이니까 뭐 아니면 뭐라고 부를 텐데? 구 아니면 절이라 부르겠죠. 일단 그럼 구야 절이야. 절이죠. 네. 누가 뭐 한다 있으니까. 네. 그리고 이거 탐이 들어올 때, 탐이 가게 안으로 들어올 때 반드시 그가 연어를 잡도록 해주십시오라는 얘기니까 어떤 질문에 대한 대답이라서. 네. 네. 그렇죠. 언제란 질문에 대한 대답이라서 그래서 뭐라고 부릅니까? 시간의 부사절이라고 부르죠. 네. 그렇습니까? 근데 시간의 부사절에 뭔가 특이하고 또 중학생들이 많이 틀리는 문법적 규칙이 하나 있는데요. 시간의 부사절에서는 미래, 시제, 대신 뭘 써야 한다? 현재 시제를 쓴다. 미래에 있을 일이라도 어떤 형태로 미래를 표현한다? 현재 시제로 미래를 표현해야 됩니다.
이거를 다른 버전으로 설명드리면 언제라는 질문에 대답엔 언제라는 질문에 대한 대답의 덩어리 속에는 보르장머리 없이 뭐 쓰지 마라. 위를 써서는 안 된다. 어? 끊어 읽기 막 해봤는데 어? 가만 봤더니 어 이거 언제라는 질문에 대한 대답의 동물인데 왜 여기 위에 있어 보리장머리 없는 새끼 됐습니까? 네. 그리고 이렇게만 설명하면 학생들이 뭐냐면 위를 빼고 그냥 치웁니다. 그렇죠? 자 만약에 이게 when 이런 식으로 시험 문제 나왔다 칩시다. 여기다가 comes가 아니고 시험 문제 when time will come in 하면 학생들이 일단 틀린지를 모르는 경우가 많아. 왜냐하면 탐이 언제 들어올 때야? 미래. 좀 이따 들어올 때니까 어 미래 시제 썼는 건 당연한데 일단 이거 틀렸어. 네. 어 이거 언제 그렇게 하라고? 언제 탐이 들어올 때 이 통째로 뭐에 대한 대답? 언제요? 라는 질문에 대한 대답인데 어디 보르장머리 없이 윌이 있어 이럽니다. 그럼 윌만 지우면 끝나느냐? 안 돼. 탐 안만 길어봤자 뭐야? He come야, he comes야. He comes. 그래서 will만 뺀다고 치우는 게 아니고 얘가 he니까 comes 해줘야 되는 겁니다. 됐습니까? 네. 지금 방금 설명한 것을 자 내가 지금 틀린 문장 먼저 쓸게요. 자, 날씨가 내일 어떻다는 얘기를 하고 싶었는데 날씨 좋다라고 얘기하고 있는 건데 이거 틀렸죠? 네. 그렇죠? 왜 틀렸어요? 여기는 무슨 시제고 현재 시제고 이건 언제를 나타내는 말이야? 미래를 나타내는 말이니까 이거 어떻게 고쳐줘야 돼? 그렇죠? It will be fine tomorrow. 내일 날씨가 좋을 거야 이렇게 되는 거죠. 그렇죠? 얘 뜻은 근데 얘를 가지고 어떤 말에다가 집어넣어서 쓸 건데요. 어떤 말에다 집어넣을 거냐면 뭐 담요라고 할게요. 여러분 잘 아는 단어. 오케이 내일 날씨가 좋을 것이다. 담요를 좀 말려라. 둘을 합치면 어떤 게 다 뭐 여러 가지 버전이 가능하겠지만 그 중에 한 가지 버전이 뭐가 있냐면 우리말로 먼저 생각하면 내일 날씨가 좋을 때 그 담요를 말려라. 좀이란 말은 뭐 빼도 되겠네요. 됐습니까? 그러면 내일 날씨가 좋을 것이다 저 그대로 가져오면 그렇죠? 그러면 이 문장하고 뭐하고 dry the blanket을 합치란 말이죠. 네. 그렇죠. 그럼 이거를 둘이 합쳐줄 때, 어 날씨가 좋을 것이다. 또는 이거 두 개 합치면 어 이렇게 됐는데, 아 누가 뭐뭐 한다라는 말을 누가 뭐뭐 할 때로 만드니까 여기다 그냥 뭐 쓰면 되겠네. 네. When 쓰면 되겠네. 그리고 나서 이렇게 한 다음에 한 문장 될 거니까 여기다가 그냥 이렇게 하면 되겠네 하면 틀린단 말이야. 됐습니까? 여기가 오 이거 내가 만약에 이 부분을 잘 못 들었어. 네. 그렇죠? 그러면 언제 말려야 돼요? 라고 되물어야 되잖아. 네. 그렇죠? 언제 말려야 돼요? 라고 되면 언제 말려야 됩니까? 라고 물었더니 언제 말려야 된다고? 네. 날씨 좋을 때 내일 날씨 좋을 때 언제? 날씨. 내일 날씨 좋을 때. 때 됐습니까? 여기 어떤 질문에 대한 대답인데? 왜 대답. 그렇죠? 언제? 네. when에 대한 대답인데 어디 보리장머리 없이? 네. 이러고 끝내면 안 된다고. 무슨 시제로 해야 된다 그랬어? 현재 시제. 그럼 it이랑 어울리는 be의 현재 시제 형태는 당연히 is. 됐습니까? 그래서 얘는 이거였는데 네. 내일 날씨가 좋을 것이다 이거였는데 내일 날씨가 좋아졌을 때라고 할 때는 when it will be fine tomorrow가 아니고 when it is fine tomorrow 이렇게 해줘야 됩니다. 이게 중학생들이 많이 틀리는 문법 중에 하나예요. 뭐라고 여러분들 배웠냐? 어 여기 tomorrow 있네. 그럼 여기에 is 써 있으면 당연히 틀렸지. 이럽니다. 네. 어 여기 어떻게 is는 현재 시제고 tomorrow는 내일 미래 시제인데 어떻게 it is fine tomorrow야 이럽니다. 이거 보고 그러니까 그때 칩이 걸던 게 그대로 남아 있어서 어 여기 tomorrow 있는데 여기 왜 is야 이거 틀렸잖아 will be 해야지 아 나 좀 배운 사람이라고 이럽니다. 덜 배웠다고 배우긴 배웠는데 그건 못 배운 건 아니고요 덜 배우신 분이라고 됐습니까? 이게 맞단 말입니다. 이 형태가 됐습니까? 네. 조심해야 될 것 중에 하나입니다. 이게
그래서 when Tom will come in 하면 안 된단 말이에요. when Tom comes in 해줘야 되는 겁니다. 그래서 지금 미래에 들어올 때지만 미래를 미래로 표현하면 안 되고 왜 언제라는 질문에 대한 대답이기 때문에 현재 시제로 대신하는 겁니다. 네. 오케이. 그렇게 되면서 시간이 다 흘러가 버렸네. 와우. 그렇죠? 그래서 다음 시간부터는 어떻게 흘러가냐 하면 풀이하겠죠. 저 풀이한 다음에 그 다음에 문법 조금 진도 나가고 그 다음에 리더스뱅크로 본격적으로 시작하도록 하겠습니다. 오케이, 수고하셨습니다. 왠지 한 번의 차이.